แล้วเมียนยามาแล้วเรื่องเมียนอารมณ์เลยเมียนเราเมียนที่นี่จะนอสมุประกันขยายมาแล้วลูกนี้เลยจะนอรถท้ายเอาแล้วเมียนมาสนิมันอันนี้เอาอย่าตัวดีและตัวลมมายินสายนี้อะไรแค่แค่ดีกว่าจะนอไล่เอาแต่ยังอินดับอยู่ปีนี้เราพิบาร์เลยสำหรับว่าที่จะนอสายเอาหลักเรียดที่นิมาพิโอเรเฉลี่ยบ่เนาะที่นิมาก็ลงแค่เรตลาดนั่นล่ะลงตรงนั้นเนาะสังเกตได้ดีดอกชีเด็ดเผ็ดดูตัวเลยเอาไปเราที่มีโอกาสพิจูกาเสียอยู่มาแล้วลูกนี้เนี่ยเล็ดเผ็ดเสร็จเรื่องวินดอร์บ้านะเสร็จเรื่องวินดอร์ไปแล้วเทปส่งชงต่อไปเลยไอ้ที่ที่เซ็นอปัตตาบีโร่ที่เซ็กูตัวเนี่ยจะนอนเนี่ยดูน่าท้องจีจ้าเนาะโอเคโอเคไอ้ใหญ่เจออย่างนี้เลยโทรดีไทยมายองเนี่ยจำได้โอเคจำอยู่โอเคน้องนี่ดีดีแล้วลูกนี่เหรอจำดีเล็บเป็นวาเลเซ่งมาแล้วนะเล็บเป็นวาเลเซ่งมาเวลาตั้งมาจ่ายเดือนวันนี้คุณยายละมาเป็นจำนวนเศรษฐีอาบ้านโอเคอันนี้เล็บเบเบโฮซัดมามีหลับดีเบคุณนี่ก็เรียนโฮซัดเล็บสัตว์เดียวกันเลยอ่ะคงก็เรียนนัทช่วยกูจำนัทนั้นช่วยกูตลาไปช่วยคนยายนี่เนี่ยมูลมาเป็นงานช่องงานไหนอยู่ช่องไหนเราพี่ว่านะโอเคอ่าโอเคอันนั้นก็เรียนเล็บเทียบดีเรียนเอาไปมาว่าหนีเลยดีอันเล็บไปกันหนีเลยดีกว่าไปตามทางเนี่ยสรุปว่าကျွန်တော်တတိယတော့ကျွန်တော်ပြောတယ်ရန်ကုန်တော့တိမ့်တာမှာဟိုစင်ကန်းလေးပါလေဖွင့်ပေးမယ်ဆိုပြီးတော့ဆေးရုံမှာကလေးအဲ့လိုပြောတယ်ကျွန်တော်လည်းစိတ်ကျဉ်းနေနေတာပေါ့နော်အာပလိုက်မတိမ်နဲ့အဲ့လိုပြောတယ်အဲကျွန်တော်လည်းအနာကောင်းသွားတော့တတိယပြောတယ်အာဘလောက်ကုန်မလဲပေါ့ရန်ကုန်လာမှာအတိမ့်တာစင်ကန်းတစ်ခန်းဖွင့်ဘလောက်ကုန်မလဲဆိုကုန်ကြစရဲကိုပြောပြတဲ့အချိန်သူမတက်နိုင်ဘူးပေါ့နော်ပြီးတော့ကြိုက်တဲ့နေရာမှာတိမ်လို့ရတယ်အာငါဖေကအဲ့လိုအထိမလုပ်ပေးနိုင်ဘူးဆိုပြီးတော့အဲ့လိုပြောလာแล้วก็นอกนี้เลยเสียตัวเล็กๆกูนี่เนี่ยแหละเสียจริงป่ะโอเคถ้า2019กูโทรมาป่ะเนาะเล่นลงนี่แหละนี่เลยบอนัสเสร็จแท้เล็กๆนี่เนาะกูเล็กๆไปส่งชมต่อไปแล้วไปนอกนี้เนาะนอกนี้เนาะกูนี่เลยกูดีเล็กกิสานะปัดไปพี่รอนี่เลยดีไทม์มายောက်นี่แหละพอมานี่เลยคือหันซ้ายเออไทม์มายောက်နေတယ်ဟိုညမာပြည်သားတွေကိုတတိဝိယနဲ့လောက်ပေါ့နော်ဟိုအင်္ဂါတခုရွှေရွားဆိုလို့ရှိရင်အဲကိုယ်အတွက်မကောင်းဘူးပေါ့နော်ဟိုမကောင်းဘူးဘဝအတွက်လည်းမကောင်းဘူးပေါ့အခုဆိုရင်ကျွန်တော်ဘာမှလည်းလှုပ်လို့သူများလုံမျိုးလှုပ်လို့အဆင်မပြေတော့ဘူးပေါ့လေအဲအဲအကြောင်းမို့တတိဝိယနဲ့လောက်ပါသူများနိုင်ငံဖြစ်တဲ့အတွက်ကြောင့်ကျွန်တော်တို့ကိုယ်နိုင်ငံမှာလုံမျိုးဟိုအဆဆရရအဆင်မပြေဘူးပေါ့နော်သူတို့လောက်တဲ့လိုမျိုးခံရတယ်ဆိုတော့အဲတတိပေးရှင်ပါလေအခုကောင်ညီလေးဒီလက်ဆုံးထုံးတော့တဲ့အပေါ်မှာဟောဒီဆောင်းတဲ့လောကဒီဆက်ရုံဘက်ကညီလေးကိုဘယ်လောက်ပြောကြည့်ပေးထားလဲပထမတော့ယောချင်းမပေးဘူးပေါ့နော်နောက်ဆုံးတော့ကျွန်တော်ဒီဖိတ်မှာလောက်နေတဲ့ဟောဥပဒေရနဲ့ကျွန်တော်သွားတိုင်တော့သူတို့လောက်ပေးသူတို့လောက်ပေးတာပေါ့နော်အဲ့ဟာပတ်စံနေနေရတယ်အဲပတ်စံနေနေရသုံးခါလေးခါအဲ့လိုမျိုးပေးတော့နေနေရတယ်နောက်ဒီညီလေးအဲ့ဒီတို့ပေးတဲ့ဒီဘောနော့ယောကြီးအပေါ်မှာဟောညီလေးလက်တစ်ဖက်ဆုံချုံသွားတဲ့အတွက်ညီလေးတန်တယ်လို့ညီလေးထင်တာခင်ဗျ ဘလို့ပြောရမလဲကိုခန္ဓာကိုရဲ့ကိုခန္ဓာအစိုက်ပိုင်းကိုသူတို့ပေးတဲ့အပေါ်မှာတန်တယ်လို့ကျွန်တော်တို့ကတော့မထင်ဘူးဟောနော်အာဘာဖြစ်လဲသူဥပမာပြောရရင်သူသိန်း1000 2000ပေးရင်တော့မှပဲကျွန်တော်လက်တစ်ဖက်နဲ့ကျွန်တော်မလှိနိုင်ဘူးပေါ့နော်ဒါပေမဲ့ဖြေသွားတဲ့ကိစ္စဆိုတော့ဘာမှလည်းလုံးလုံးမရဘူးမတက်နိုင်တော့ဘူးပေါ့လေနောက်လက်တော်ညီလေးတို့ရင်ဆိုင်နေရတဲ့ခက်ခဲကိုလည်းချပြပြပါလက်တော်ရင်ဆိုင်နေရတာကတော့အခုကျွန်တော်မိမလေးရှင်းထားကြွားတာဟော3လေးလာတော့ရှိပြီဆိုတော့ကျွန်တော်ကျွန်တော်ပြောမှာရင်မိမနော်ညီမမပြောကြည့်ပါဦးနောက်ညီမခြေအခုကညီမတို့နေရောက်တာပါနော်အမျိုးသားပြည်သူကအဲ့လိုလုပ်နေရင်လက်ကစက်ထဲကိုရောက်တော့ပြီးတော့လက်တစ်ဖက်ဆုံးချုံသွားတယ်ဒါပေမဲ့ဒီအဲအထဲမှာလည်းညီမကကာမကောင်းစွာနဲ့ဒီလမ်းဖြတ်ကူးတဲ့နေရာမှာဆိုပြီးတော့ဒီဆိုင်ကယ်တိုက်လို့လက်ทีแล้วแต่จูซัวได้เลยจ้าปี้อ่ะไปอ่ะไอ้ปอมมานี่มาเปลี่ยวพี่บอกนะอ๋อญาติเฉท่าจูซัวด่าดูเล็บปันตรงก็ซะเปลี่ยวพี่แล้วเปลี่ยวป่ะเนาะอ๋อดูเล็บเป็ดตัวตรงก็ญาติเตี่ยวได้เลิกซะเนี่ยปอนเนาะไอ้โหลမျိုးตบไปก็ญาติเลิกๆดาว6000จู9000แล้วถั่วดิถั่วတော့กูชื่อตาชื่อตาลောင်းเนี่ยไอ้โหลမျိုးลောင်းมาไปแล้วไอ้โหลမျိုးซ้าลาจ้าแล้วปอนเนาะตบไปก็ဥပမာ5000 6000ถั่วเลยจริง4000ลောင်းเนี่ยอาคันโบลောင်းเนี่ยไอ้โหลမျိုးกั่วติกั่วติลောက်ไว้ไอ้โหลမျိုးตั้วดาไอ้โหลမျိုးตั้วแก่ดิအဲ့တော့ညီမအလုပ်ရှိတယ်သူကအလုပ်မရှိဘူးဆိုလို့ရှိရင်လည်းနေနိုင်တာဘောနော်ထိုင်းနိုင်ငံတိုင်းတာလောင်းနေဆိုလို့ချင်းကိုကညီမ၅လပိုင်း
สติเนี่ยกันนี่รู้มันเนี่ยคนนายเลี้ยงงามนี่เราตัวบุเราตัวบุแล้วแบบกูเรียนเนี่ยมาใส่แบบได้แค่ยาเลยคุณสุโรชีกูลาไปเสียชาวิพีตัวอีสุโรลีลาจูเราเชื่อตัวพี่คนนู้นเราลงไม่ใช่หรอเนี่ยมากูได้นายเลยเราลงไม่ใช่หรออ่ะเราตัวยาทาราเด็กเป็นสันเนี่ยอารมณ์แค่จ้าละอ่ะชีนี่รู้กงจ้ากันนี่เพี้ยนเนี่ยพี่คนนู้นแค่เกิดมีอายุเยอะเลยดีเดียวเราจะชีเรามาเดียวทันสานี่ลุยยาเลยกูว่าจะลุยเนี่ยเอาสิลงเดียวกันเลยจูตัวเลยเดียวกันชีเราไปตัวเลยสุดลุงลุงไม่ชีเราสุดลีลาที่ดีเนี่ยเราต้องขันละกูว่าจะลุยเราต้องขันมันไหนเนาะกูเนาะเพราะฉะนั้นเลยกงจ้าเนี่ยพี่อายุอากูเปลี่ยนจริงนะกูเนาะลุงไม่ชีจริงจูดูบอกคนนั้นกันมาเปล่าลุงมีอันนี้ก็อันนี้มีจริงนะกูเนาะอยู่อากูเลยเปลี่ยนจริงเลยพี่นิมาสันนะยาสุดลุยเลยเราเปลี่ยนจริงเลยกูโอเคเอาตามนิมาสั่งเกตได้เดี๋ยวลุยตัวเลยไอ้สั่งเงินไต่เตะพอมาพอดีไต่ตัวเรื่องลูกการีมาลูกไปทำอยู่ท่าแบบเนี้ยปัตมาโรเสียงเตะนิมาไต่โรเสียงเตะโรดูรัวซาซายายาลูกเบมเมลูกพิวระเบมอะไรไม่พิวระพิวระตัวอีโรสั่งเงินไต่เตะเนี้ยก็จะรู้เช่นดูมาลาโรอุระมาดูเมโกกูดาลูกเตะสั่งเงินไต่ตัวเรื่องลูกอะทำไมเสียงโอรสขนาดเตะพิวยาวลาดาวโนทำไมดูเมียพิวระพามาเสียงมาบุญเลยบ่ตาวงอยู่เบมเมอะไรไม่พิวระนี่มาเราเสียงเตะเรนเนียจะเราเชื่อคู่เพื่อนสิ่งพูดสูบิโรเพื่อนสันนัทเอาไปเกเรสังเกตไตเรนเนียพี่เราเชื่อนี่มาโมงทาวสูบิโรเพื่อนสันนัทเอาไปเกเรทำไมดูโรเสียงวันนั้นสมารุเนี่ยดูโรเบียวเนี่ยราจาโรอารมณ์อยู่สังเกตเย็บกันเนี่ยคู่เป็นเมลโรเทน่าเป็นกูอารมณ์อยู่เราสังเกตกันเราเป็นตัวเด็ดเทนี่กูเสียงมาเลยนี่มาตัวละยาระตัวละยาระเชื่อโรตัวละยาโอเคเอาวิธีสังเกตไตเรนพอมาโอ้นี่มาที่นี่มีการเยสกันเดี๋ยวมาตั้งใจทำอะไรสิ่งละโอ้ปะทำอะไรงานนี่มาสังเกตไต่เรื่องนี้อาจารย์เราเช่นตู้เราไปเรื่องเช่นนี้ครับผมนี่มาเราจังจ้าเรื่องเช่นนี้กูเช่นนี้ดีโลนี่มาสังเกตไต่ตัวเรื่องจังกูพิวพิวเราเช่นนี้อันนี้เราเปล่าอยู่มาตายปะทำอะไรกูส่งบุญน้ออารมณ์มีบิลโลจีนตู้ยันนี้เราแชมป์ไปกูบุญน้ออยู่ท่าไรอารมณ์มีพิวเรนี่มาเราเปล่าอยู่มาเลยตายกันเลยบิลโลจีนแชมป์ไปกูเล่นนี้เราตู้ยันแชมป์ไปกูเล่นนี้เราอยู่ท่าไรเด็กกูโอ้ปีนี่มาสังเกตไต่ลงเนี่ยเราหน้าเนี่ยคุยไม่สุดเนี่ยมันเนี่ยเพียงคุยไม่คุยยังไม่เยอะจ้าลูกชิ้นบ่ตัวกูเป็นเสือดาบโบด้วยเด็กสุดตัวนี่มาผมคุยลงนู้นมาคุยไล่ลงนู้นมาคุยไล่เป็นเนี่ยเราดาบโบด้วยเด็กลงมาคุยลงไม่ยาวกูเนาะคุยไล่ลูกชิ้นอะไรลงมือตะคุกอันน่ามาเจ็ดดาวเราบาดเราเพียวดาวลูกชิ้นเสียงว่าอะไรจะเนี่ยเราโซยิงลงเนี่ยเราเสียงว่าคุยมาเป็นลูกชิ้นอาจจะนี่มาจูเสียงเวลาอะไรเสียงมาแต่ละจูเสียงเวลาอะไรบิลลูชิ้นมาอาข้ามาท่าเด็ดแต่ละจูจูเราท่าเด็ดแต่ละจุดเราทาร์โรสยาวเยอะเช่นชีโรเปียนตัวเด็กเปียนตัวเด็กกูเป็นเปียนเสด็จเอาบนนนิมากูเป็นชีเดลามชีกูแล้วสระกูเป็นเสด็จนิมาโอกูเป็นปูอาลงลงมาเปียวตัวบนนขันดามันเนเนชีเดลูกพี่เรอจังเปียนพี่เรมุขวิบเนเนพี่เสียงเยอะเช่นเบรอะไรไม่เช่นเบรเช่นเบรเนเนพี่นักการตุงกาเราเช่นเบรนิมาขันดาโอเรมาเลยปูด้วยเดสุดามันนิมาโตลงลงตัวเสียวงาปูด้วยเดสุดมันนิมาอยู่กับพี่เอาบนนดามันเช้ามาสู้มาพี่อาวุโยกอะไรกันนั่นเองพัตเตอร์วิโรบามาพี่วุลูกาเจนจ์มามาไปทำให้เช้าเราเช้าวันนี้วิโรมาคุยได้ด้วยลงท่าลงไม่ยาวได้เนี่ยท่ากระโดดออกลงกระโดดอารมณ์ว่าปูด้วยบาร์ด้วยตัวอะไรก็อาจารย์มาทายามาไปอารมณ์นี้อะไรก็ออกลงยาวจ้าเล่าไปอะไรก็อารมณ์พี่ปูด้วยอารมณ์ยามาคุยได้แต่ว่าดีเรามาไม่จ่ายเงินคนละล้านไปนั่นเสียเงินยามาคุยไรเลยอะไรคุยได้เลยเสียงว่าบาร์ดเลยจุดเลยชิ้นเนี่ยมันเนี่ยเราไม่คุยเราไม่ยากได้ได้ดาบปุ่งเราไม่เป็นไรเนี่ยมันชิ้นเราว่าจูนี่เรื่องเนี้ยอารมณ์มีปลุกเบื่อมันอันนี้บอกอันนี้มีอารมณ์มีเงาอยู่อารมณ์มีทั่วลาละคนทั่วลาละตัวดั้มมันเนี่ยย้ายไปย้ายละอารมณ์มีลงมาพี่โดมันเนี่ยเราเสียว่ากูไปชิ้นไม่ชิ้นบ่เนาะดีแล้วนะเสียชิ้นเนี่ยจะเราเสียดูว่าเสียงเสียงในใจมีเราคุยเราไหมอารมณ์มีพี่โดมันมาพี่โดมันเนี่ยมาเสียงว่าเนี่ยมาโอ้กูไปชีเดกูไปชีเดลูกไปพิวเนี่ยเดเนี่ยมาที่กูยัดไต่นั่นเลยเดี๋ยวลิลี่อาจารย์อ่ะอะไรเนี่ยเราเนี่ยมาเสียชีละเนี่ยมาขนาดกูมาปูไม่ชีอ่ะเราดูว่าตีจ่าละเด็ดตีจ่าเรื่องที่เนี่ยมาเดี๋ยวมาเนี่ยเราเสียได้แต่ผมได้ท้าได้ตัวโอ้กูลงพิจารณาดูมาอันสุดลุ้นเนี่ยนะเสียชีเนี่ยจะลุ้นเสียงว่าเราแกบอกเนี่ยไอ้บลูคุยไปมีลูกพิวเลยกูอันนั้นเสียชีเนี่ยเนี่ยเราเนี่ยมาคุยไล่ละกูสุดลุ้นแต่ละจุดเราไปชีได้ละคุยไปแต่ละจุดไปชีแล้วจุดนี้ไอ้ที่เราคุยเรื่องนี้มาว่าญาติเราดูบาร์ดเทิดอะไรเลยญาติเราสตีโร่เทิดอะไรญาติเราเนี่ยคุยกันได้อยู่ตัวเราคุยกันได้อยู่ตัวเราโจกงเรากันได้เราทงเส้นนั้นลงไปไล่ด่าญาติเอาไปถ้าไปลงตีตัวเราลูกเพื่อนเราบ้างเราไม่เอาคุณคุยไม่ถูกได้ปงใจมั้งเนี่ยเราญาติเราไม่ได้มาทบทงเส้นไปวิโรดูดูคุยเลย
บาแม่ညီမအုပ်နေပြီးမျက်နှာကိုနေပြီးဘဝဘာမှမမြင်စီရှင်လေသူကချုပ်ထားတာပေါ့ခွေးတာလေးတည်တယ်ကိုခန္ဓာကိုမှပြီးလို့ရှိရင်ထက်ထားတဲ့စတီးထက်တာလေးတည်တယ်စတီးထက်တော့ပြီးလို့ရှိရင်စုံဖောက်တာလေးကိုသုံးလေးချက်ဖောက်တယ်ပြီးလို့ရှိရင်အာကျိုးနေတဲ့ငေါက်ထွက်နေတဲ့အရိုးကိုတူပုံစံမျိုးနဲ့ထူးခြားတယ်လို့မျိုးပေါ့နော်အဲ့လိုမျိုးညီမကိုထူးခြားတာသုံးလေးချက်လောက်ထူးခြားလိုက်တယ်အဲခွေးကန်းဝင်လာတော့တဏှာကြီးလောက်တော့ကျတယ်အဲ့နောက်ပြီးတော့ဒီဆောင်းနာတော်ညီမပြောသွားတဲ့ဒီဆိုင်ကယ်စတိုက်ပြီးတဲ့ဒီနောက်ပိုင်းမှာသူ့ရဲ့အမေကညီမကိုလာတီးသွားတယ်။အဖရမက2000เนาะဒုတိယက2000ဆိုတော့ဒါဆိုရင်ဆိုင်ကယ်တိုက်သွားတဲ့လူကညီမတို့ကိုဒီ4000ပဲပေးတော့ပေါ့။4000ပဲပေးတယ်ပေါ့။4000မဟုတ်ဘူး3000ပဲပေးခဲ့တယ်။4000မလား3000ပဲပေးခဲ့တယ်။သူကိုပဲဆိုက်ကိုဆိုပြီးတော့ပတ်စံ2000ပေးတယ်အဲ့နေရ။အာပြီးတော့ဟောတချိန်လေးမှာပဲနောက်ထပ်ပတ်စံသူအတွက်မုန်းဖို့ဆိုပြီးတော့1000ပဲ1000 1000မလားชื่อจริงนักท่องเที่ยวก็ลงๆนอกสงมานี่ไปแล้วคุยล่ะ26เนี่ยก็นี่ไปแล้วคุยได้คุยไปแล้วตูรอ3แยกเสยออกมาญาไอ้บ่เนาะไอ้เหมือนญาไอ้อ่ะตูรออกลงดีไม่ก้าวได้เอเฉยๆมาไม่ก้าวได้ตวยบုတ်ด้วยบาแล้วทุบพี่มาอกลงพี่ว่าแล้วไปมาญาม้าก็เปลี่ยนโปดเปลี่ยนโปดได้เนี่ยมาเลยญาม้าเสยออกเสยบาบาญาไปได้มั้ยทีน่ะบ่เนาะไส้ดิก็だแม้จะมาโดไม่ไปอ่ะญาม้าโดไม่ไปอ่ะเสยออกก็จะมาไม่ไปอ่ะだแม้ญาม้าอกအဲခြေတော့ဆပ်ပြီးတော့တူကလေးကညီမအလုပ်လည်းမလုပ်ရဘူးเนาะဝင်ပြီးတယ်လဲဆုံးချုံတယ်အဲ့ဒီအပေါ်မှာလည်းဒီတောင်းရင်တက်လို့မရှိဘူးဗောနော်မရှိဘူးကိုဒါဒီအပေါ်မှာရောညီမအနေနဲ့တရားတယ်လို့ထင်တာလားဗောဒီညီမအပေါ်မှာဗောဒီဆိုင်ကယ်တိုက်သွားတဲ့လူကညီမမားတယ်လို့လည်းပြောတယ်အဲ့ဒါကြောင့်ဗောညီမဘယ်လိုမြင်လဲခင်ဗျဟောစိတ်ယုံတကယ်တမ်းတွေးကြည့်မယ်ဆိုလို့ရှိရင်တော့ညီမဖြစ်တာကတော့စိတ်ယုံနဲ့ဘာမှမဆိုင်ဘူးဗောမဆိုင်ဘူးဆိုင်လည်းမဆိုင်ဘူးစိတ်ယုံတဲမှာဖြစ်တာလည်းမဟုတ်ဘူးလမ်းသွားရင်းနဲ့နေပြီးတော့လမ်းကူးတာဖြစ်တာဒါမဲ့ဆိုင်ကတိုက်သွားတဲ့လူတယောက်ကတော့သူတို့ပြောတာတန်မသူတို့ပကံနဲ့ကူးပေးသည့်ဖြစ်စဉ်မကူးပေးသည့်ဖြစ်စဉ်ညီမတို့ဈေးရုံတက်တယ်ဆိုတဲ့ကနေပြီးတော့သူဖုန်းတစ်ခါမှညီမတို့မထိုးဘူးဥပမာလူဆိုတာပေးနိုင်တာကမ်းနိုင်တာနဲ့မဆိုင်ဘူးလူတယောက်ရဲ့စိတ်ဟာလေကိုဒီကစိတ်တတ်ပဲနေတော့နေကောင်းကြပြီလားပေါ့နော်အဲ့လိုမျိုးတည်င်းလေးပါတယ်မေးညီမတို့နေကောင်းသွားပြီလားဈေးရုံရှင်နေဘယ်လိုရှိလဲအဲ့လောက်မေးလို့ရှိရင်ညီမကျေနပ်တယ်ဒါမဲ့သူတို့အားကြလို့ရှိရင်တည်င်းမေးတာလည်းမရှိဘူးဘောနော်ဗမာပြည်သားတွေငါတို့ခုမဆိုင်လေဘာမှမဖြစ်ဘူးဆိုတော့ပုံစံမျိုးနဲ့ညီမတို့ကိုပြစ်ထားတာဘောနော်လမ်းကူးတာမှားတယ်ဆိုတာလည်းညီမဘက်ကမှမှားပါဘူးရှင်ညီမအဲ့လိုမျိုးပဲခံစားရတယ်တကယ်တမ်းသူအဲ့လိုမျိုးလူသားချင်းကိုချင်းစာစိတ်ရှိလို့ရှိရင်ဘောနော်ညီမယောက်ျားလက်တစ်ဖက်ပြတ်နေတာလည်းသူတို့သားမကိုတိုင်းမြင်တွေ့ခဲ့တာပဲမပေးချင်နေပေါ့ဒါမဲ့စကားတည်င်းလေးပါလည်းမေးပြီးတော့အဲ့လိုမျိုးပြောစီရှင်အဲ့လိုမျိုးမပြောတာဘောနော်လုံးဝမကျေနပ်ဘူးဟုတ်ဟုတ်ကဲ့အခုညီမတို့နေပါနော်ကိုတယောက်ကလည်းလက်တစ်ဖက်မရှိတော့ဘူးအလုပ်မလုပ်ရဘူးတယောက်ကလည်းဒီခြေတော့တစ်ဖက်ကျိုးနေတယ်အခုအထိပကတိပဲမဖြစ်သေးဘူးအလုပ်ကလည်းမလုပ်ရဘူးဝင်ဝင်လည်းမရှိဘူးဒါဒီကာလမှာဘယ်လိုရင်ဆိုင်ပြီးတော့နေသွားကြလဲခင်ဗျဟောအဲ့ဒါကကြတော့ကိုယ်ဘယ်လိုပြောရမလဲဆိုတော့သူအရင်သူလက်ပြထားတဲ့ပတ်စံလေးတွေညီမတို့ကနေပါပါရှိတာပေါ့နော်နည်းနည်းလေးရှိတာပါအားလည်းနေနေပြီးတော့ရွှေတာပြီးတော့စားတာပေါ့ဟုတ်ကဲ့ဒီလိုမျိုးလုံးလုံးညီမတို့မှာဆူဆောင်းတာတဲ့ပိုက်ဆံတွေမရှိဘူးဆိုလို့ရှိရင်ညီမတို့ကဟိုလုံးဝတောက်ခံနိုင်တဲ့အဆင်မရှိဘူးကိုကဆူဆောင်းတာတဲ့ပိုက်ဆံလေးနေပြီးတော့ကုန်ကနီးနေပြီဆိုတော့ရေရှည်ကိုညီမတို့တွေးလာတာပေါ့နော်ညီမလည်းနေပြီးတော့အလုံးနောက်တာနှစ်လလောက်နားရအောင်မယ်ဆူထားတဲ့ပိုက်ဆံကလည်းလက်ထဲမှာကိုယ့်အရှင်တွေကိုကိုတိတယ်ဆိုတော့ဟာငါတို့ဆက်ဆက်ပြီးနေလို့ရှိရင်တိုင်းနိုင်ငံမှာငတ်ပြီးတော့တည်လို့မယ်တည်နိုင်တဲ့အဆင်ရောက်သွားပြီဒါမှမပြန်စေးစေးမှပဲပေါ့အဲ့လိုမျိုးအော်ညီမတို့လိုက်ရှာတာပေါ့ဆက်တူမျိုးအကိုတင်ထားတာအကိုရဲ့ post ကိုညီရတာပေါ့နော်အဲ့လိုမျိုးရှည်ကျိုးသွားတဲ့လူတွေပေါ့လမ်းမလျှောက်နိုင်တဲ့လူတွေကျမရေချော့တဲ့နေတဲ့လူတွေအဲ့လိုမျိုးမြန်မာပြည်ပြန်လို့ရတာပေါ့နော်အဲ့လိုမျိုးတင်ထားတာတွေ့တော့အကိုကိုဆက်တွေ့ကြည့်တာပေါ့ဟုတ်ကဲ့နောက်ဒီညီမတို့ကပြန်ဖို့ဟိုဆုံးဖြတ်တာပေါ့ဟုတ်ညီမတို့လည်းပြန်ဖို့ဆုံးဖြတ်လိုက်ပြီပေါ့ဟုတ်ကဲ့မြန်မာနိုင်ငံပြန်မနေလဲမြန်မာနိုင်ငံရခိုင်ပြည်ကြောက်ဖြူကသူကကြောက်လို့ရှိရင်ရန်ကြီးကပေါ့နော်ညီမကြောက်ဖြူကပါရှင်ဟုတ်ကဲ့ဟုတ်ကဲ့နောက်အခုလို့ဖြည့်ပြပေးတဲ့ကျေးဇူးတင်ပါတယ်ဟုတ်ကျေးဇူးတင်ပါတယ်ခွာ